কোটি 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 বছর আঁই খোদা অনরে আরশে মুআল্লার ডান পাশে রাখি দিলাম, কিন্তু নবীরে আঁই অনরে রাখি ন ফারির। আঁর নবীরে আল্লাহ দুনিয়ার জমিনত প্রেরণ গরে, আল্লাহ দুনিয়ার জমিনত প্রেরণ গরে। মাস দিনা হদে, দিন আছে দে দিন ইয়ানে হদে, আল্লাহ অনর নবীরে আঁরারে দঅ, রাইতে হদে, আল্লাহ অনর নবীরে আঁরারে দঅ। আসমানবাসী হদে, অনর নবীরে আঁরারে দঅ। এভাবে ফেরেশতা অলে হদে, অনর নবীরে আঁরারে দঅ। পশু পাখি অলে হদে, অনর নবীরে আঁরারে দঅ। গাছপালা হদে, অনর নবীরে আঁরারে দঅ। বিমান সাগরর জলহস্তী অলে হদে, অনর নবীরে আঁরারে দঅ। আল্লাহ পাক বয়ান গরের, হে আঁর সৃষ্টি, আঁই তোঁয়ারারে আঁর পেয়ারা নবী মুস্তফারে তোঁয়ারারে দিতাম ন, কিয়া আঁই আঁর রসুলরে দিয়ুম দে মানব জাতির হাছে, আঁই খোদা ইতারার লাই আমার দয়াল নবীরে রিজার্ভ গরি রাখি দে। ত্রিভুবনে রহমত নবী, কোরআনি প্রমাণ, আশিক বিনে কে বুঝিবে, আশিক বিনে কে বুঝিবে। আদম থেকে ঈসা নবী নফসি নফসি করবেন সবই, কিন্তু উম্মত উম্মতি বলবে নবী হাশরের ময়দান। আশিক বিনে কে বুঝে, আশিক বিনে কে বুঝিবে। بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم وبلغنا رسوله النبي الكريم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. উম্মত, তোঁয়ারা তো হনদিন আঁই নবীরে ন দেখ, হনদিন ন দেখ, আঁই রসুলরে হনদিন ন দেখ। উম্মত অল গরাই গরাই হাঁদের, উম্মত অলে গরাই গরাই হাঁদের। অবুক, নবী কেন দেইক্কুম, নবীরে তো ন দেখি। রসুলর দরুদ শরীফ ফড়ি, নবীর হাছে আইস্যে দে কোরআন ইবা তেলাওয়াত গরি, রসুলর হাদিস শরীফ সর্ব অবস্থাত শুনি, কিন্তু আঁরা তো হনদিন দয়াল নবীরে হনদিন নিজর চোগে, আঁর রসুলরে আঁরা হনদিন ন দেখি। আঁরা জাহিরি চোগে ন দেখি, ঘুমর ভিতরে ন দেখি, স্বপ্নত ন দেখি, দয়াল নবীরে তো ন দেখি। আঁর রসুলে হদে, ন দেখিলে ন দেখ, আঁরে ন দেইল। উম্মত, তোঁয়ারারে আঁই এক্কান হতা জানাই রাখির, আলেম অলর বৈঠকত বইবে, আলেম ইবা কেলা গাছ অক, আলেম ইবা মাদার গাছ অক, আলেম ইবা কিচ্ছু ন জানক, ইবা যেত্তে আলেমর লেবাস, ইবা যেত্তে আলেমর পোশাক ফরিয়েনে, ইবা যেত্তে আলেম হিসাবে পরিচিত অইয়্যে, মানুষ বেক্কুনে যেত্তে ইবারে চিনে জানে, মহব্বত গরে, আলেম ইবার মজলিসত যাইয়েনে বইয়ো, আলেম ইবার মিক্কে চাই থাহ। আঁই নবী তোঁয়ারারে জানাই দিলাম দে, তোঁয়ারা আলেম চাইয়ো দে ন, ডাইরেক্ট আঁই দয়াল নবীরে চাইয়ো। আরো জোরে হঅ না। আবার আলেম দুই রকম আছে। আলেম হ রকম আছে? বেগ্গুনরে চাইলে নিয়ামত ইয়ান ফা যাইতো ন। এই কারণে আঁর রসুলে হইয়ে দে, আলেম দুই রকমর। উগ্গা অইয়ে দে আলেমে হক, আলেমে হক্কানি, যিবা সব সময় হকর পক্ষে থাকে, যিবা সব সময় ন্যায়র পক্ষে থাকে, যিবা সব সময় কোরআন হাদিসর হক হতাগান বন্দা অলরে বয়ান গরে, ইবা অইয়ে দে আলেমে হক। ইবা আবার, ইবা মুনাফেক ন, ইবা মুনাফেক ন, ইবা আলেমে হক। ইবা অদে আশেক অলর সামনে যিয়ান বয়ান গইজ্জে, অদে ময়দানত ইয়ান অদে হইয়ে, বাতল অলর সামনে অদে ইয়ান হইয়ে। আঁর রসুলরে যারা ন মানে, নবীর উম্মতর খাতাত মাঝে নাম লেখায়, আঁর রসুলরে ন মানে দে এইল্লা বউত হাজার হাজার আলেম ওলামা আছে তো ন না? ইতারার সামনে হক হতা ইয়ান হইয়ে, যেগুন হক হতা হয়, হক ভাবে চলে, হকরত আছে, এগুনরে হঅ দে আলেমে হক্কানি, এগুনরে হঅ দে আলেমে হক। এই আলেমে হক্কানি যেগুন, এগুনরে তোঁয়ারা মহব্বত গরিবে, ভালোবাসিবে, ইতারার প্রেম আর ভালোবাসা অন্তরত লাইবে। আঁর রসুলে হঅ দে, ইতারারে মহব্বত গরন মানি আল্লাহর রসুলরে মহব্বত গরন। ইতারারে ভালোবাসন মানি আল্লাহর রসুলরে ভালোবাসন। আর উগ্গা অইয়ে দে আলেমে সু, আলেমে সু মানি যিবা কোরআন হাদিস ফড়ি বিপরীত হতা হঅ, হাদিসে পাকত হইয়ে এক রকম, কোরআন পাকত হইয়ে এক রকম, কিন্তু ইবা আলোচনা গরে দে অইন্য রকম। কোরআনত যেইল্লা হইয়ে এইল্লা ন হঅ, মানুষ অলরে বিপথগামী গরি, কোরআন হাদিসর হতা বুঝাইতো আইয়েরে মানুষ অলরে জাহান্নামত ফোঁছাই দিয়ে। ইতে নিজেই জাহান্নামী, যারারে বুঝাইয়ে, ইতারাও ইতার এগিন আমল গইল্লে জাহান্নামত যাইবো। এগুনরে হঅ দে আলেমে সু, এগুনরে কিয়ামত পর্যন্ত এগুনর মিক্কে চাইলে, এগুনরে অনুসরণ গইল্লে, আঁর পেয়ারা নবীর ভালোবাসা, মহব্বত ইয়ান কিয়ামত পর্যন্ত ফা যাইতো ন। এই কারণে আঁর রসুলে হঅ দে, যিবা আলেমে হক, ইবা মদার গাছ অক, ইবা কেলা গাছ অক, ইবা বাইরগা বাঁশ অক, আলেমে হক ইবা আহারা দারগ অক, যেইল্লা অক, ইবা আলেমে হক দেই, ইবারে তোঁয়ারা ভালোবাসিবে, ইবারে মহব্বত গরিবে, ইবার মজলিসত বইবে। আঁর রসুলে হঅ দে, ইবার মজলিসত বইয়ন মানি আঁই দয়াল নবী মুস্তফার মজলিসত বইয়ন। আরো জোরে হঅ না। আজিয়া আল্লামা সেলিমউদ্দিন আনোয়ারী সাব কেবলা আঁর তালই। ইবা মাইয়া দিয়ে দে বড়, আঁর ছোড ভাই দিবি ইবা বড় আলেম, বউত বড় আলেম, ইবা প্রফেসর। ইবারে মাইয়া দিয়ে দে। ন বুঝো? এই আলেমে হক। এই সমস্ত আলেমে হক অলরে ইজ্জত গরিবিল্লাই, সম্মান গরিবিল্লাই, তাজিম গরিবিল্লাই আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। ঈদে মিলাদুন নবীর ওয়াজ অনরা উইন্নন, ফতিদিন উইনতে লাইগ্গো। ঈদে মিলাদুন নবীর হতা ফতিদিনই উইনতে লাইগ্গো। আজিয়ে আঁই ভিন্নভাবে আলোচনা গরিগুম। আজিয়ে ভিন্নভাবে আলোচনা গরিগুম। আজিয়ের আলোচনা আঁরার গাত লাগিবো, কিন্তু কিছু মনে গরিবার মতো নাই। আঁই হনো ইয়েন নিজর স্বার্থর লাই ন, আঁর দয়াল নবী মুস্তফার সন্তুষ্টির লাই হতাগিন আঁরাত্তুন হঅন ফরদ্দে। ঠিক কিনা হঅ না? আজি আঁরার সুন্নি ঈদে মিলাদুন নবী ইয়ান চলদ্দে সুন্নি অলর বাগানত, আহলে সুন্নত ওয়াল জামাত যারা গরে, এই আকিদা তারা পোষণ গরে, ইতারাই ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই মাহফিল পালন গরের। এই মাহফিল ইয়ান সুন্নি অল ছাড়া বেক্কুন তো মুসলমান। আঁরা যেন মুসলমান, ন গরেদ্দে মুসলমানর সমাজত, ইতারাও তো মুসলমান, আঁরাও মুসলমান, আঁরা ঈদে মিলাদুন্নবী গরির। আরেক জনে সিরাতুন্নবী গরের, আরেক জনে ঈদে মিলাদুন্নবীও ন, সিরাতুন্নবীও ন, ইবা ওয়াজ মাহফিল হইনে গরের, এগুনও কিন্তু মুসলমান, বেগ্গুনে কিন্তু ঈদে মিলাদুন্নবী গরিবার যোগ্যতা বেগ্গুনত্তুন নাই। ঈদে মিলাদুন্নবী গরিবার মতন নসিব তকদির বেগ্গুনত্তুন নাই। যারারে আল্লাহ এবং রসুল কবুল গরিগি, একমাত্র ইতারাই ঈদে মিলাদুন্নবী গরিত ফারে দে। ঠিক কিনা হন? আরো জোরে হন না, ঠিক কিনা? তবে দুঃখের বিষয়, আঁরা জীবন ঈদ মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরা পালন গরি আইস্যি, কিন্তু এন এক্কান জমানাত, এন এক্কান সময়ত আঁরা আই ফোঁছি গেইয়ি, আঁরা এন এক্কান জমানাত আই ফোঁছি, বর্তমানে নীরবভাবে ষড়যন্ত্র চলের, নীরবভাবে কৌশলে ষড়যন্ত্র চলের, মন্দির ফাআরা দের, মাজার ভাঙ্গি ফেলার, মন্দিরর নিরাপত্তা দের, খানাকারত হামলা গরের, বিভিন্ন ডিস্ট্রিক্টত ঈদ মিলাদুন্নবীর জুলুসত হামলা চালাইনে শত শত সুন্নি অলরে রক্তে রঞ্জিত গরিগি। এই সমস্ত দুশমন অলে ইতারা নীরবে ষড়যন্ত্র গরেদ্দে, এই দেশত্তুন ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই শব্দ ইবা বন্ধ গরি দিবার লাই, ঠিক কিনা হঅ না? তারাত্তুন বুঝত ন আইয়েত্তে। অনরা পেপার পত্রিকা ন ফরন, ন দেইক্তা লাইগ্গন, ফেসবুক ন খুলন, এন্ডে ন দেইক্তা লাইগ্গন, কি চলেদ্দে? ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কারবালা চলের। কেনে বন্ধ গরি দিবো? বউত ষড়যন্ত্র গরিগি, বউত ষড়যন্ত্র গরিগি। শুধু জুলুসে পাক বন্ধ গরিবিল্লাই, আঁর নবীর ঈদে মিলাদুন্নবী বন্ধ গরিবিল্লাই। কিন্তু আজিয়ে ইমাম শেরে বাঙ্গাল রহমতুল্লাহ আলাইহির উত্তরসূরি অল এ দেশত সুন্নি ওলামায়ে কেরাম আছে দে, ইতারা চোক্কান বেক্কিন খোলা রাখিনে চলাফিরা গরেদ্দে। যেই মাত্র ঈদ শব্দ ইবা বাদ দিয়েনে শুধু মিলাদুন্নবী হইয়েনে সরকারি গেজেটত মাঝে যেত্তে চিডি লেইক্কি, উয়ারে উয়ারে সুন্নি ওলামায়ে কেরাম অল নিজর জানরে পরোয়া ন গরে, আঁর নবীর প্রেমত জান দি ফেলাইবিল্লাই বাইরে গিয়ে গই। সুবহানাল্লাহ। আরো জোরে হঅ না। যদি বাইর ন অইলি, এ বছর ঈদ ইবা ন থাইক্তো। এ বছর ঈদ ইবা, তারা ন মাতদ্দে, ঈদ ইবা হাডি ফেলাইয়ে, ইবা কি গরি ফেলদি? ইবা হাডি ফেলাইয়ে। যেত্তে সুন্নি ওলামায়ে কেরাম অল, আহলে সুন্নত ওয়াল জামাতর মুজাহিদ অল, ইমাম হুসাইনর সৈনিক অল, ইমাম শেরে বাঙ্গালার প্রেমিক অল, যেত্তে ময়দানত লামি বাঘর মতন যেত্তে হুঙ্কার দিয়ে, অনরা তো জানন, সুন্নি অল, ওলামায়ে কেরাম অল ইতারা হম অইত ফারে, কিন্তু ইতারার গর্জন এক উগ্গা বাঘর মতন। এই কারণে ইতারার হুঙ্কারে সরকার বাধ্য অইয়্যে ঈদ শব্দ ইবা আবার সংযুক্ত গরিবেল্লাই হাড়ি দিয়্যিল, কিন্তু ইতারার চাবত ফরি, প্রেশারত ফরিয়েনে বেক্কুনে ছাইল দি বাদ দিবেল্লাই। আঁর মদিনাওয়ালা নবী হঅদে, আঁর আশেক অল বই থাইক্কি তোরার পক্ষে সম্ভব অইতো ন, কারণ আঁর পাহারা দল অল এ দেশর মাঝে পাহারা দের ঈদ মিলাদুন্নবীরে টিকাইবিল্লাই, ঠিক কিনা হঅ না? আল্লাহ। জিন্দাবাদ। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। ইচ্ছা করিলে দয়াল নবী তাক আছেন মদিনায়। আল্লাহ। وعلى آله। অতএব ঈদ শব্দ ইবে 1500 বছর আগত্তুন আছিল, ইবে আছে, কিয়ামত পর্যন্ত শব্দ ইবে থাইবো। ইবেরে বন্ধ গরিবার ক্ষমতা, অধিকার হনকিয়াত্তুন নাই, ঠিক কিনা হঅ না? পেয়ারা হাজিরিন, আঁর রসুল ইমামুল আম্বিয়া হুজুর করিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আঁর রসুল যদি ন অইতো, নবী দুনিয়ার জমিনত যদি তশরিফ ন আইনতো, কিতাব কালাম সাক্ষী দিয়ে, কিতাব লেহা অইয়ে, এই পৃথিবীর জমিন ইয়ান অন্ধকারাচ্ছন্ন আছিল, পৃথিবীর জমিন আঁধার আছিল, পৃথিবীর জমিনর মানুষ অলর অবস্থা খারাপ আছিল, মানুষ সুদ লই ফরি থাইকতো, মদ শরাব লইনে মানুষ ফরি থাইকতো, জেনার বাজার লইনে মানুষ ফরি থাইকতো, হক হালাল হারাম মানুষে ন চিনতো, মানুষ উলঙ্গপনা আছিল, বেহায়াপনা আছিল, দয়া, মায়া, প্রেম, ভালোবাসা মানুষত্তুন ন আছিল। দিনর দুর্গে মানুষ নিজর ভাই নিজর ভাইরে জয়রে দিতো, জবা গরি দিতো। মাইয়াফুয়া অলরে খারাপ অই গিয়ে, পৃথিবীর পরিবেশ একেবারে খারাপ অই গিয়ে, এমনভাবে খারাপ অইয়ে দে, মানুষ সুদ ছাড়া কিছু ন বুঝে, ঘুষ ছাড়া কিছু ন বুঝে, মিছা কথা ছাড়া কিছু ন বুঝে। মানুষর চরিত্র নাই, মানুষর আদব নাই, মানুষর আখলাক নাই, মানুষর ন্যায় নীতি নাই, মানুষ বেঈমান অই গিয়ে। এমন সময়ে আল্লাহ পাক রব্বুল আলামিন আঁর পেয়ারা রসুলরে, সরকারে কায়নাতরে হঅদে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কোটি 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 বছর আঁই খোদা অনরে আরশে মুআল্লার ডান পাশে রাখি দিলাম, কিন্তু নবীরে আঁই অনরে রাখি ন ফারির। আঁর নবীরে আল্লাহ দুনিয়ার জমিনত প্রেরণ গরে, আল্লাহ দুনিয়ার জমিনত প্রেরণ গরে। মাস দিনে হঅদে, দিন আছে দে দিন ইয়ানে হঅদে, আল্লাহ অনর নবীরে আঁরারে দঅ। রাইতে হঅদে, আল্লাহ অনর নবীরে আঁরারে দঅ। আসমানবাসী হঅদে, অনর নবীরে আঁরারে দঅ। এভাবে ফেরেশতা অলে হঅদে, অনর নবীরে আঁরারে দঅ। পশু পাখি অলে হঅদে, অনর নবীরে আঁরারে দঅ। গাছপালা হঅদে, অনর নবীরে আঁরারে দঅ। বিমান সাগরর জলহস্তী অলে হঅদে, অনর নবীরে আঁরারে দঅ। আল্লাহ পাক বয়ান গরের, হে আঁর সৃষ্টি, আঁই তোঁয়ারারে আঁর পেয়ারা নবী মুস্তফারে তোঁয়ারারে দিতাম ন। কিয়া? আঁই আঁর রসুলরে দিয়ুম দে মানব জাতির হাছে। আঁই খোদা ইতারার লাই আমার দয়াল নবীরে রিজার্ভ গরি রাখি দে। اللهم وعلى آل سيدنا. سيدنا পেয়ারা হাজেরিন, আঁর রসুলরে আল্লাহ দুনিয়ার জমিনত ফাঠার দে, আব্দুল্লাহর কপাল মোবারকত আঁর নবীর নূরে পাকরে সেট গরি দিয়ে। সুবহানাল্লাহ। টর্চ লাইট মাইল্লে, টর্চ লাইট ইবে বউত দূরে ইবের আলো যা, টর্চ লাইট ইবের আলো যা, টর্চ লাইট ইবে দিনে ফরে যা, আব্দুল্লাহর হোয়ালত যেতে আঁর রসুলরে আল্লাহ সেট গরি দিয়ে, আঁর রসুলর নূরে পাকরে আব্দুল্লাহর কপাল মুবারকত মাঝে বোয়াই দিয়ে। হযরতে খাজা আব্দুল্লাহ ঘরত্তুন বাইর অইলে গভীর রাত, আমাবস্যার রাত, চাঁদ ন উডে, গটগটে আঁধার, কিন্তু খাজা আব্দুল্লাহ আঁধার রাতিয়ে মক্কার রাস্তা দিনে আঁডের, কিন্তু কিতাবর ভিতর লেখে দে, খাজা আব্দুল্লাহর নুরানি কপাল মুবারকর ওই আলো দিয়ে পুরা মক্কার জমিন আলো অই গেইয়ে। আরো জোরে হঅ না। আলো অই গেইয়ে। এহন খাজা আব্দুল্লাহ ইবা আলাদা, মক্কার মানুষ অনর ভিতরে ইবা আলাদা। মক্কার মানুষ বেক্কুন এক রহম, খাজা আব্দুল্লাহ ইবা এক রহম। কিয়া? ইবার চেহারাত্তুন নূরের ঝলক জ্বলজ্বল গরের, ঝিলমিল গরের। মাইয়াফুয়া অলে ইবার প্রেমত পাগল অই গেইয়ে, মক্কার মাইয়াফুয়া অল পাগল অই গেইয়ে, মক্কার মরদফুয়া অল পাগল অই গেইয়ে, মক্কার নওজোয়ান ফুয়া অল ইবার প্রেমত পাগল অই গেইয়ে, মাসুম মাসুম বাইচ্চা অল পাগল অই গেইয়ে। খাজা আব্দুল্লাহ ঘরত্তুন বাইর অইলে মাইয়াফুয়া অলে হাজ কাম ফেলাইনে, লত্তা লত্তা ঝাঁকে ঝাঁকে ঘরত্তুন বাইর অই এক নজরে খাজা আব্দুল্লাহর চেহারা মুবারক হুজুর চাই থাকতো। খাজা আব্দুল্লাহর চেহারা মুবারক হুজুর মাইয়াফুয়া অলে চাই থাকতো। সিরিয়ার জমিনত্তুন উগ্গা মাইয়াফুয়া, ইবার নাম ফাতেমা। ইবা থাকতো দে সিরিয়াত, সিরিয়াত্তুন মাইয়াফুয়া ইবা মক্কার কাবা ঘরর ফাশদি আইনে ঝুপড়ি মিক্কা এক্কান ঘর বানাইয়ে, কুড়ের ঘর, বাসাই ঘর, ইয়ানত মাঝে থাহে। খাজা আব্দুল্লাহ রাস্তা ইবেদি আঁডে, যে রাস্তাত ফাতেমা ওই সিরিয়ার মাইয়াফুয়া ইবা ঘর বানাইয়ে, ইন্দি আঁডে, ইন্দি খাজা আব্দুল্লাহ আঁডে, ফাতেমা হইত ফারে, খাজা আব্দুল্লাহ হঁত্তে রাস্তা ইবেদি যাইবো। ইবা ভোরে ভোরে, ইবা সকালে সকালে ঘুমত্তুন উডিনে, দরজা জানালা খুলিনে, উঁকি মারি বই থাইক্কে হঁত্তে খাজা আব্দুল্লাহ যার ইবার মিক্কে চাইবাল্লাই। ফাতেমা হঅদে, যতক্ষণ খাজা আব্দুল্লাহরে ন দেহি, ততক্ষণ আঁর হলিজাগান ঠান্ডা ন অয়। আরো জোরে হঅ না। এইভাবে প্রত্যেক দিন চার, হলিজা ঠান্ডা গরের। আরেক দিন সাহস গরি খাজা আব্দুল্লাহরে ডাইক্কি, ও মক্কার মরদফুয়া খাজা আব্দুল্লাহ, এক্কানা থিয়ো, অনল্লা আঁর এক্কান হতা আছে। খাজা আব্দুল্লাহ থিয়ে, হতা কি? আঁই সিরিয়ার জমিনত্তুন আইস্যি দে, অনরে দেহনর ফরে আঁই আর থাইত ন ফারির, বরদাশ গরিত ন ফারির, আঁই অনল্লা হতা অইলদি, অনরে বিয়ে গইত্তাম চাই, আঁই অনরে শাদি গইত্তাম চাই। খাজা আব্দুল্লাহ হদে, আঁর উগ্গা বুড়া আব্বা আছে, ইবার নাম খাজা আব্দুল মুত্তালিব। আঁই আঁর বাফর লই ফরামর্শ গরন ছাড়া তোঁয়ারে হতা দিত ফাইত্তাম ন। আঁই আঁর বাফর লই হতা হইনে তোঁয়ার লই হতা হইয়ুম। এহন খাজা আব্দুল্লাহ আব্দুল মুত্তালিবর লই ফরামর্শ গরিবল্লাই গেইয়ে। খাজা আব্দুল মুত্তালিব হদে, ও ফুত ন, আঁই মদিনা শরীফত্তুন তোঁয়ার লাই উগ্গা মাইয়াফুয়া ঠিক গইরগি, ইবার নাম অইয়ে দে আমেনা। আরো জোরে হঅ না। আল্লাহুম্মা। মাওলানা ওয়া আলি। মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার জানের জান, মদিনা আমার জান, মদিনা, মদিনাতে। রব্বুল আলামিন তোমার বুকে পাঠালো আমার দয়াল নবীকে, রব্বুল আলামিন তোমার বুকে পাঠালো আমার দয়াল নবীকে, যে কারণে তোমার বাগানে পাওয়া যায় কোরআন হাদিস দ্বীন ও ঈমান। মদিনা, আরো জোরে, মদিনা, মদিনাতে আছেন আমার, মদিনা আমার জান, মদিনাতে আছেন আমার। খাজা আব্দুল মুত্তালিবে হদে, ও ফুত, আঁই তো তোঁয়াল্লাই মদিনা শরীফত্তুন উগ্গা মাইয়াফুয়া তোঁয়াল্লাই ঠিক গরি রাইক্কি, ইবার নাম আমেনা। আরে পৃথিবীর জমিনত আঁর নবীর বাফর নাম অইয়ে দে আব্দুল্লাহ। আদম নবী অইতে লই ঈসা নবী ফইজ্জন্ত এদুন নবী আইস্যে দে, এদুন নবীর কোটি কোটি উম্মত আইস্যে দে, হনিক্কার নাম আব্দুল্লাহ ন আছে। হনিক্কার নাম কি ন আছিল? শুধু আব্দুল্লাহ ন আছিল দে ন। আদম আলাইহিস সালামর জমানা লই আঁর নবীর জমানা ফইজ্জন্ত আমেনা হনো মাইয়াফুয়ার নাম ন আছিল।